수치로 표현하라면 이 사업을 원래 유치하는 것은 그 가능성에 있어서 저는 75% 이상이라고 판단합니다. 그만큼 준비해뒀고 그만큼 내용을 갖추어서 협력해서 일을 추진하고 있기 때문에 구미형 일자리를 성사시키고자 할 때와 같은 결과를 여러분들께 보여드릴 수 있겠습니다. 세 번째 원래 해야 할 일입니다. 구미형 일자리는 계속돼야 합니다. 한 방향으로 에너지가 응축되고 넘칠 때까지 몰아붙여야 합니다. 그래야 체질이 개선되고 신산업이 싹을 틀 수 있습니다. 일관되게 한 방향으로 정부가 관심 있게 밀어붙이고 지역의 정치 지도자들이 무슨 생각을 가지고 일을 하고 있다는 것이 기업가들이 똑같이 그 희망을 공유하게 되면 기업가들은 투자를 할 것입니다. 미래가 보이면 투자를 하는 것입니다. 그때까지 한 방향으로 일관되게 밀어붙여야 합니다. 원래 세 번째 해야 할 일을 말씀드리겠습니다. 삼성과 LG의 최근의 관심사는 가전 로봇입니다. 가전 로봇. 삼성은 가전 로봇 분야에 엄청난 비전을 그리고 있습니다. 앞으로 단순한 가전 제품을 생산하는 것이 아니라 인간과 기술이 융합한 가전 로봇의 시대가 올 것이고 삼성과 LG는 이 가전 로봇 분야의 미래를 설계할 것입니다. 그런데 여러분 생각해 보십시오. 가전 로봇이 가능하려고 하면 사물 인터넷이 가능해야 합니다. 모든 가전 로봇은 사물 인터넷과 연관이 있습니다. 사물 인터넷은 5G와 연관이 있습니다. 5G가 되지 않으면 사물 인터넷도 불가능하고 가전 로봇도 불가능합니다. 그런데 재작년에 우리가 무슨 일을 했습니까? 구미에 5G 예산을 가지고 왔습니다. 5G 테스트베드 사업을 구미시에서 우리 구미가 그 시작지가 될 것입니다. 그러면 기업은 당연히 5G 기반이 깔려 있어서 사물 인터넷이 가능한 곳에 자기들의 제조 공장을 염두에 둘 것입니다. 제가 LG화학의 전기 배터리 공장을 구미에 가져와야 되겠다 라고 얘기를 할 때도 모든 것은 추론에서 시작됐습니다. 세상이 돌아가는 흐름을 이해하고 그 흐름의 연장선에서 기업이 무슨 고민을 하고 있을까를 생각하다 보면 답은 먼저 읽어낼 수 있는 것입니다. 그와 마찬가지로 저는 지금 삼성과 LG는 가전 로봇에 관한 미래를 설계하고 있고 그렇다면 그 제조 공장을 어디에 둘 것인가를 고민할 것입니다. 저는 분명하게 말씀드립니다. 구미시는 그 제조 공장을 유치할 수 있는 기반이 탄탄한 도시입니다. 올해 이 일을 해보겠습니다. 이렇게 구미형 일자리, 구미는 경제 문제에서 해법을 찾아야 합니다. 2020년도도 2019년도에 달려온 것 못지않게 지속적으로 달려가겠습니다. 마지막으로 한 가지만 더 말씀드리고 제 얘기를 마치겠습니다. 구미시가
굉장히 어렵습니다. 경제가 어렵다는 말씀을 드리는 것이 아닙니다. 구미시의 재정이 굉장히 어렵습니다. 제가 대기업 유치를 끊임없이 계획을 하면서도 구미시의 사정을 알고 나서는 고민이 깊어집니다. LG화학을 유치할 때도 언론에 여러 차례 보도된 것이 정주 여건 개선을 구미시가 약속했다는 것입니다. 그런데 현재 상태로 볼 때 구미시는 정주 여건을 개선하기 위한 투자를 해줄 여력이 없습니다. 구미시는 경북에서 가장 빚이 많은 도시입니다. 쓸 돈이 없는 도시입니다. 오죽하면 구미시장을 200억짜리 시장이라고 얘기하겠습니까? 그만큼 구미시의 재정이 문제가 있습니다. 흔히 세출 예산 규모로 구미시의 예산의 문제점을 지적합니다. 인근 도시와 비교했을 때 인구 40만이 넘는 도시의 예산이 왜 이렇게 작으냐, 그 얘기를 많이 합니다. 그것은 현상입니다. 현상은 드러나기 전에 그 뿌리가 있는 것입니다. 구미시의 재정이 어려워지고 구미시의 인구 규모에 비해서 예산이 턱없이 적다면 우리는 구미시의 세입 예산을 들여다봐야 합니다. 원인은 세입 예산에 있는 것입니다. 구미시의 세입 예산을 들여다보면 지방교부세가 1,000억 정도입니다. 10년 전에 비해서 구미시의 지방교부세는 약 400억 가까운 정도가 줄었습니다. 대한민국의 어느 지방자치단체가 지방교부세가 이렇게 현격하게 일관되게 줄어든 도시가 있습니까? 이 기간 동안 포항시는 지방교부세가 3,000억 이상이 늘었습니다. 안동시도 같은 기간 동안 지방교부세가 2,500억 이상이 늘었습니다. 그런데 구미시는 10년 동안 지방교부세가 400억까지 줄어들었습니다. 이 현실이 결국 구미시가 쓸 수 있는 예산이 없도록 만들었고, 그 결과 구미시는 정주 여건이 지속적으로 악화됐습니다. 구미시의 모든 사람들이 구미의 대중교통이 왜 이렇게 취약하고 구미 사람들이 가서 쉴 곳 하나도 없고 이런 도시가 되어 있는지, 그 원인은 바로 여기에 있는 것입니다. 세입 예산에 있어서 다른 도시들은 수천억이 느는 동안 구미시는 지방교부세가 오히려 거꾸로 갔습니다. 저는 우리 시민들이 이 현실을 먼저 알아야 합니다. 그리고 10년이 지나도록 일관되게 구미시의 재정이 악화되고 이런 상태를 그대로 방치시킨 책임을 누군가는 져야 한다고 생각합니다. 누군가는 반성문을 써야 하고 누군가는 책임을 지고 나서야 한다고 믿습니다. 2020년도에 이 문제에 대한 대법을 찾아보겠습니다. 한적인 예로 하나 말씀드리겠습니다. 구미시는 노인 인구가
35,000명입니다. 군위구는 노인 인구가 10,000명 정도 됩니다. 근데 구미시는 젊은 도시이기 때문에 노인 인구 비율은 엄청 낮습니다. 군위구는 노인 인구 비율이 전국에서 1, 2위입니다.